There's a mysterious village located in India called Jatinga, and it has a population of around 2,500. The village is world famous for its phenomenon of bird suicides. Most of the migratory birds visiting the area never leave the village and instead plummet to their death. Aji notun blog ekta ase apnian karne mohan Dimapur ra Jatinga hoine ekta jaga ase Assam de Dimasa district de ase tate bird chiria aigena suicide kore goise to news tv saise aro YouTube khan de saigena itu jaga de jabole bishi mon thagina aji mohan Ali Hussein Khairul Azad aro Shahid amian miligina jai ase jai kina mohan itu kile enega chiria aigena tate more na itola kahani olop janibole mon itu ane mohan jai kina itu video khan banabo aro chiria morala mohan kahani khan olop apnian ki dikhai dibo jaga bhi dikhai dibo itu ane video to last tak sai dibi especially Nagaland manu video sai kina bal lagile share kor dibi aro itu scientist khan bhi bishi alag alag kotha korina ase kile itu more aji olop mohan jai kina kotha kori sabo manu khan local na to video to sai thakibi ne road bhi dikhai dibo man bal ase to sabi itu ase Assam road goile to manu bhi jane rasta bal ase aro rasta bhi man bal aro sabi view khan sai ase na apna na itu ase itu yate pura sida silchar jabo silchar ulao pare eta mohan lamding dia ase lamding bishude mohan half lamding bishude half long jabo half long bishude half long pura 9 km ase jatinga hills koile jane to bishi view to bal ase mohan parat tak bal ra video apnian garne presentation rakhi dibo apnian morom pra likes comment aru share kor dibi itu koi dibo thank you video view khan sai dibi itu to Assam la natural view ase de man sundor ase sabi na jaga to ekdom man bal mohan Kohima road nisna ase Kohima road bhi man sundor ase itu bhi same ase chalo le bajun thora isman dekhao na samne aao na konju jo kore dekhai dela bolo sabi gari ala itu longest tunnel ase kobo pani bi girisele gari ala video apnan ke dikhaise iman bal itu bishide man half long pai jabo man eta entry korbo de itu tunnel des apnan video to sabi iman bal hobo lo cho ponji se man sundor rasta bi man bal wow beautiful itu to Assam de ase satem je to India la bahar hobo nisna holi ki Assam de ase half long sao pare ase itu tunnel ase mohan bishi lamba ase sabina ma sundur view wah itu sabi man time lo ase video sa mohan aji bird suicide place te jai ase tate bird aigina suicide kore to itu jaga te mohan jai gina aji video khan banai dibo apni an video to sabi morom bra share to kuri dibi ami an Nagaland pra aigena man dur Dimasa district Jatinga hills se jaigena video banai ase itu karne apni an morom pra sai dibi itu tunnel to khotom hobole sab pare ase mohan bagda koina bagda sabi ma sundur ekta mohan sai sabi ma sundur jaga punchi se देख सकते हैं हम लोग वो वहाँ से देखिए बारिश हो गया रास्ता अभी हम लोग यहाँ से ओके ऊपर जाएंगे पानी गिरी ना रास्ता अलग कि और इते तो लैंडस्लाइड हो ना रास्ता तो mohan punchi bole ase apni an sai ase jaga to itu ase Jatinga mohan punchi se sabi rasta aro view to sabo pare ase sala eman bal mohan yete pura up jabo jai gina tate bird suicide place ase beshi upor jabo la ase apni an video to aro sai thakbi de morom bra itu jaga to yete sidda jai gina ifale jai gina sidda jaise gole silchar ase silchar apni an sabo pare ase hello everyone हम लोग अभी जाटिंगा हिल्स में पहुंच गया है जहाँ
माना जाता है कि बर्ड्स यहाँ आके सुसाइड करता है। क्यों सुसाइड करता है, बहुत सारा रीज़न है। तो हम लोग यहाँ पर देख सकते हैं, आप लोग ये वेलकम जटिंगा बर्ड्स वॉचिंग टावर, तो यहाँ पर वॉचिंग टावर है, हम लोग जाके देखेगा। और रात में 6 बजे से लेके 9 बजे का अंदर में हम लोग सुसाइड करता है। तो हम लोग अभी देख सकते हैं, अभी हम लोग जाएंगे, बहुत ऊपर में है। चलो नहीं जाके कैसे फुड़ी पूछा আমি এতিয়া ওপৰ যাই আছে, বাৰ্ড সুচাইড প্লেচলা ৱাচিং টাৱাৰতে যাই আছে, চাব পাৰে আছে, বেছি ওপৰ আছে। এতিয়া ইয়াতে মহান আপুনি চাব পাৰে আছে জাটিংগা বাৰ্ডছ ৱাচিং চেণ্টাৰ। তাখান ঘৰ বি বনাই কিনে আছে, মানে ইয়াতে পৰা মানুহ আহি কিনে ইয়াতে চিৰিয়াখান মৰাটো তাখান দেখিবলৈ না, ঘৰ বি বনাই আছে। মন ঘৰতেই যাব, যাই কিনে চাব। ঘৰ বনাই কিনে আছে, বাৰ্ড খানটো সুচাইড কৰালা জেগা আৰু গভৰ্ণমেণ্ট পৰা ঘৰ বনাইছে। চাবি ইয়াতে পৰা মানুহ আহি কিনে সুচাইড কৰা খান জানে, ই চাব পাৰে আছে আপুনি। ইয়াতে পৰা চব মানুহ চাই দিয়ে বাৰ্ড সুচাইড কৰাটো। তাহান ইফালে নাইলিবি কোনফালে পৰা উৰি কিনে আহি কিনে ইফালে সুচাইড কৰাৰ কাৰণে এইটো জেগাটো বনাই কিনে দিছে গভৰ্ণমেণ্টখন। আজিকালি অলপ কমতি হোৱাৰ কাৰণে মানুহ বি নাহা হৈছে, আৰু হ'লে বেছি নিচে আছে, চাব পাৰে আছে আপুনি না। হয়, তো মহান এইটোৱে আছে, ৰাতিতে ৰখি কিনে চাব, চাই কিনে ভিডিঅ'টো এণ্ড কৰিব। হেল্ল' এভৰিৱান, মহান এতিয়া ওপৰতে পুঞ্জিছে, আপুনি আনকি ভিউ দেখাই দিব। আৰু অলপ ইয়াতে লোকেল মানুহন একটা দুইটা মানুহকে কথা কৰিব। একচুৱেলি ইয়াতে কমিউনিকেশ্যন কাৰণে প্ৰব্লেম কি আছে ক'লে, কোনোবা মানুহ হিন্দী বি নাজানে আৰু তাহানা লেংগুৱেজে জানে কাৰণে না। এইটো একজন দাদাকে লগ পাইছে, মহান কথা কৰিব। यहाँ पर नेट में भी देखा, न्यूज़पेपर पहले और वीडियोस में देखा कि बर्ड जो है, चिड़िया जो है सुसाइड करता है। सच है क्या? हाँ सच है। तो इस एरिया में तो ये जटिंगा है, ये जटिंगा में होता है। ओके ओके, नवंबर दिसंबर सीजन में होता है। अच्छा। हम तो सुना था कि यहाँ पर मेला भी लगता था पहले, चिड़िया बहुत मरता था, आजकल थोड़ा कम हो गया, ऐसा सुना है। आजकल तो मेला ऐसे तो नहीं लगा। अच्छा, लोग बाहर से आते हैं ना। हाँ, चिड़िया सुजत करने वाला देखने के लिए। अच्छा, ये कब कितना टाइमिंग में होता है? रात को वो तो उसका टाइमिंग नहीं होता है। अच्छा, अंधेरा होगा ना। अच्छा, लाइट इस पर देख के आते हैं। लाइट ना। ओके, क्यों सुसाइड करता है वो तो नहीं पता। क्यों सुसाइड करता है आपको मालूम नहीं है? अच्छा, ठीक है। আপনি শুনিব পাৰে যে তাহান বি নাজানে কিলে সুসাইড কৰে, হলে লাইট দেখা কাৰণে তাহান আহি না। এইটো जगह तो बेसी सुंदर है। और ये जगह का नाम क्या है? जटिंगा ना। ये गांव का कोई ऐसे नाम नहीं है, गांव का नाम ही जटिंगा है ना। ओके, बर्ड्स वाचिंग टावरते আছে আৰু মানুহে উদাটো তাহান বি নাজানে, হলে বি ৰাতি আন্ধাৰা হোৱা টাইম দে তাহান বাৰ্ডটো সুসাইড কৰে। তো মহান এইটো সুসাইড কি দেখিবৰ কাৰণে ৰাতি ৰখিব লাগিব। মহানটো এতিয়াতো চাই চাব কেনে হয়, পাৰিলে তো দেখাই দিব আপুনি আনকে ভিডিঅ'টো মহান লাষ্ট তক অলপ ভালৰা চাই দিবি। हाँ भैया, थैंक यू। हाँ, आप बोला है और अच्छा लगा। हम लोग नागालैंड से आया ये वीडियो देखने के लिए, और वीडियो स्पेशली ये जगह देखने के लिए और वीडियो बनाने के लिए। ठीक है, थैंक यू सो मच, थैंक यू। मिलते हैं। ओके, फिर से हम लोग को एक आदमी मिला है, उनका नाम है सलीम, मिस्टर सलीम। मिस्टर सलीम को थोड़ा इस जगह के बारे में सलीम भाई आपसे थोड़ा पूछना था कि ये जो जगह है ना, यहाँ पर जैसे कि जटिंगा बर्ड वॉचिंग सेंटर लिखा हुआ है, तो इसमें ये जगह का क्या राज है, आप थोड़ा बताएंगे ना हम लोग को। इसमें माने दिसंबर जनवरी में बाहर से चिड़िया आता है। हाँ, वो फॉग का वजह से, वो जो LED लाइट लगा रहता है उसी का वजह से गिर जाता, लेकिन सुसाइड नहीं होता। और फिर धूप गिरने के बाद चला जाता। अच्छा, तो बहुत सारा आदमी ऐसा बोला कि हम लोग को कि ये जो है आके गिर जाता है, कोई माने बाई एनी हाउ वो लोग आके किसी को घास में लाके या घर पे लाके या पोस्ट में लाके गिर के मर जाता है, ऐसा भी होता है? हाँ, कोई होता है ऐसे। हाँ, तो उसको ही सुसाइड का नाम दिया गया है। उसका सुसाइड का नाम। अच्छा, चलो थैंक यू। गाँव तो बहुत सुंदर है, ठंड भी बहुत होता होगा यहाँ पर, ऊंचा भी ऊंचा है। थैंक यू सलीम भाई। और एक है पॉइंट, आई लव डिमा ऐसा बोल के, आई लव डिमा, वहाँ जाना है, यहाँ से 1 किलोमीटर ना, 1-1.5 किलोमीटर। ओके, तो अपने सब पर ऐसे याते
তাই কোৱা নিচিনা চিৰিয়াখান বেছি আহে ডিচেম্বৰ জানুৱাৰী ফালে এইটো ফগি হোৱাৰ কাৰণে আহি কিনা কোনোবাটো মৰি যায় কোনোবাটো ইনজাৰ্ড হৈ কিনে ৱাপাছ যায় না কোৱা আছে তো এইটো হয় জেগাটো বেছি সুন্দৰ আছে আপুনি কোন বি আহি কিনে চাব গ'লে ইয়াতে পাৰিব ডিমাপুৰৰ পৰা ইয়াতে আহিবলৈ ইট উইল টেক 5 আৱাৰ্ছ মে বি 5 আৱাৰ্ছ ৰাস্তা বি বেছি ভাল আছে ইয়াতেও নাগা মানুহ আছে নাগা মানুহ আছে না ইয়াতে তো ইয়াতে বি নাগা মানুহ আছে কৈছে একো টেনশ্যন নাই নাগালেণ্ড মানুহ আহি কিনে আৰাম পৰা থাকিব পাৰে হোটেল চোটেল বি চব আছে আৰু খৰচা বি নাই এইটো কাৰণে মহানা ভিডিঅ' চাহ মানুহখানটো মহান পাৰাতাক কি দেখাই দিবলৈ ট্ৰাই কৰিব আৰু সেলিম ভাই থেংক ইউ ছ' মাছ এইটো আমি আনলা ৱাটাৰফল যাই আছে দেই আমি আনটো মোজা বেছি ভাল আছে ৱাটাৰফলতে আহিছে মহান জাতিংগা ৱাটাৰফল আছে হ'লে আগিতে যাইলে ৱাটাৰফল আছে দেই এতিয়াতো ইয়াতেতো নাই হ'লে মহান ইয়াতে ভাত বনাই কিনে খাই ল'ব ভোক লাগি আছে পানী বি ইমান চাফা আছে সামান আনিছে অ'কে চলো ৰাখি দিবি ভেৰি লাকি মহান একজন ডিমাপুৰতে থকা মানুহ লগ পাইছে তাইতো ইয়াতে শাদি কৰা নাই ইয়াতে ছেটেল হৈছে এইটো কাৰণে মহান এইটো জাতিংগালা অলপ হিষ্ট্ৰী তাইকে সুধিব এইটো জাতিংগালা একটা ৱাটাৰফল আছে আপুনি চাইছে বেছি সুন্দৰ আছে তো দাদা কি লগ পোৱা তো মহান নিজৰ ফেমিলি মেম্বাৰ লগ পোৱা নিচিনা আছে ডিমাপুৰ মানুহ গেলিছে উই আৰ ভেৰি হেপ্পী তো আপুনি কি মহান সুধিবলৈ মন থকা তো মহান এইটো জাতিংগা বাৰ্ড ছুচাইড প্লেচতে আহিবলৈ ইমান মন হ'লে লাকিলি আজি আহিছে পানী বি গিৰি আছে তো এইটো বাৰ্ডটো ছুচাইড কৰে না নকৰে মানুহখন বেছি আলাগ কাহানী কৈছে সেইটো কাৰণে আপুনি পৰা অলপ ৰিয়েলিটি কৰিলে বেছি ভাল এতিয়া বি ছুচাইড মানে এইটো এনেকুৱা মানে কিবাটো জাতিংগাটো ৱৰ্ল্ড লগা কিমান ইঞ্জিনিয়াৰ আৰু মানে চাইণ্টিষ্ট খান বি আহি কিনে এইটো ছুচাইড কৰে না মাষ্ট্ৰী হয় এতিয়া বি প্ৰুভ হোৱা নাই এইটো আছে হিষ্ট্ৰীতে আপুনি চাব পাৰে মানে গুগলতে চাব পাৰে এইটো কোন নাজানে ইয়াতে ছুচাইড কৰে গৈ কিনে বি নাজানে না হ'লে বি অক্টোবৰ নৱেম্বৰতে থাউজেণ্ড লাখটো আহি থাকে বাৰ্ডটো না এতিয়া বি আহি থাকে এইটো ইয়াতে লগা ইণ্ডিয়া লগা নহয় জাৰ্মানী অষ্ট্ৰেলিয়া এতিয়া আপুনি যাব তাতে মানে বাৰ্ড ভিউ ৱাচিং টাৱাৰ তাতে একটা ৰুম বনাই কিনে আছে কি চিৰিয়াটো আহি থাকে মানে কিংফিচাৰ আৰু বাৰ্ড না এইটোখন আহি থাকে তাতে ফটো লগাই কিনে আছে এইটোখন আহি থাকে বোলো মই খুদ একবাৰটো দেখিছে একবাৰ দেখি কিনে মইতো চকু পানী ওলাই যাইছে কিন্তু মানে এনেকুৱা ছুচাইড আহে মানে মাথা চাথা ব্লিডিং মানে টাং গিৰে এইটো জাগা একটা আছে ইয়াতে পৰা ইমান কিমান 1 কিলোমিটাৰ আছে তাতে বাৰ্ড ভিউ থাকে এতিয়া অক্টোবৰ নৱেম্বৰটো আহি থাকে হ'লে বি মানে কেতিয়া পানী গিৰিব ক্লাউডি হ'ব এইটো টাইমতে লাখ আহি থাকে আৰু মানে এইটো পাৰ হোৱা টাইমতে মানে চবটো নমৰে মানে বেছিভাগটো ইয়াত তাতে গিৰি কিনে ছুচাইড কৰি লয় আৰু যদি ছুচাইড নকৰাটো যাই লৈ মানে ইয়াতে নাথাকে মানে এইটো টাইমতে মানে অক্টোবৰ নৱেম্বৰতে এইটো আহি থাকে এতিয়া বি আহে মানে হ'লে বি তাতে হেলোজিন জ্বলাব লাগে হেলোজিন জ্বলাইলে ছুচাইডটো বেছি হয় মানে আৰু এতিয়া বি মানে বস্তি বাল্ব জ্বলি থাকে না LED তো LED আহি থাকে অক্টোবৰ নৱেম্বৰ এতিয়া টাইম হৈছে চলো থেংক ইউ মহান আপুনি লগ পাই বেছি খুচি পাইছে দেই কেলে মহান বি নাগালেণ্ড পৰা এইটো নিউজ চাই থাকে আৰু ইউটিউবতে চাই থাকে আৰু মহান আপুনি বি জানি আছে নাগা মানুহখান তো এইটো খান এনিমেলছ লাভাৰ্ছ আছে এনিমেলছ বেছি খুচি পাই থাকান না সেইটো কাৰণে মহান নাগালেণ্ড পৰা আহিছে 10 জন আহিছে আহি কিনে এইটো ভিডিঅ' বনাইছে আপুনি লগ পাই বেছি থেংক ইউ ছ' মাছ আৰু আই থাকিবি চাবি আৰু চলো এইটো চালটো অলপ মানে গৰম হৈছে মানে অলপ বেছি ঠাণ্ডা মানে দুসৰাতে জুন জুলাইতো একদম এনেকুৱা গৰম থাকে ইয়াতে ক্লাউড মানে এনেকুৱা জানুৱাৰী ফেব্ৰুৱাৰী নিচিনা ক্লাউডি থাকে মানে জুন জুলাই হৈছিলে ইয়াতে ক্লাউডি থাকে এনেকুৱা আছে আৰু বাৰ্ডছটো আহি থাকে হ'লে বি এভৰিডে নহয় কেতিয়াবা ক্লাউডি বেছি হোৱা টাইমতে ঘিৰে আৰু মান্থটো অক্টোবৰ নৱেম্বৰ না এইটো আজি অক্টোবৰ আছে মানে অক্টোবৰ আৰু নৱেম্বৰ তাতে ইয়াতে বাৰ্ড মানে এইটো বাৰ্ড লগা নামতে একটা ফেষ্টিভেল জাতিংগা ফেষ্টিভেল এইটো ডেটটো কিমান দিন কোনটো ডেট মই হৈ যাইছে এইটো নৱেম্বৰ মানে এইটো চাল বি হৈ আছে এতিয়া হ'ব 1 মান্থেই আছে না এতিয়া অক্টোবৰ গৈছে এইটো টাইমতে আহিলে আৰু বেছি মানে বাৰ্ড বি চাব পাব মানে কিলে মানে এইটো বাৰ্ড ছুচাইড লগা নামতে একটা
জাতিংগা ফেষ্টিভেল জাতিংগা festival না? জাতিংগা ফেষ্টিভেল চলো চলো থেংক ইউ মান লগ পাই কিনা জাতিংগা ফেষ্টিভেল হ'বলৈ আছে আৰু এনেকুৱা বাৰ্ড বেছি মৰে কৈ কিনা আপুনি আনকি বি জনাই দি আছে আৰু একদম খুচি পাই কিনা মান এতিয়া পিকনিক কৰি আছে আপুনি চাই আছে মান এতিয়া ভাত খাব ভাত খাই কিনা ৱাপাছ যাবলৈ কিবা বি হাফলং টাৱাৰ বি দেখাই দিব আই লাভ হাফলং এইটো টাৱাৰ বি দেখাই দিব আৰু ভিডিঅ'টো লাষ্টত চাই দিবি থেংক ইউ ছ' মাছ তো জাতিংগাৰ পৰা মান যাই আছে লাষ্ট এতিয়া এইটো টাৰ্নেল একটাতে আছে মেন খতম হৈছে ভিডিঅ'টো আৰু বাৰ্ড লাভি কাহানী খান শুনি লৈছে বেছি টায়াৰ্ড হৈছে এতিয়া ঘৰ পঞ্চায়ত অলমষ্ট ৰাতি 1 বাজি যাব আৱাজ বি ইকো আছে আমি চব চাতি আনিয়ে এইটো আমিৰ চাপ খাইৰুল আৰু এইটোৱে হাই ফটোগ্ৰাফাৰ